އާދެ، އަރި އުތުރު ކުޅިވަރު ފެސްޓިވަލްގެ ހޭންޑްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ ރަސްދޫ ޓީމް. މީ ރަސްދޫ ވިދިވިދިގެން މުބާރާތް ކާމިޔާބުކުރި ތިންވަނަ ފަހަރު. އެއާ އެކީގަ އެމީހުންނަށް މި މުބާރާތް މިލްކުވެގެން މިދިޔައީ. އަތޮޅު ކައުންސިލުން އިންތިޒާމްކުރާ މި މުބާރާތުގަ ހޭންޑްބޯޅައިގަ އަތޮޅުގެ ހަތަރު ރަށަކުން ވާދަކުރި. މީގެ ތެރެއިން ހަތަރު ޓީމްގެ މެދުގަ ލީގު ބުރެއް ކުޅެ، އޭގެ ތެރެއިން އެންމެ ގިނަ ޕޮއިންޓް ލިބޭ ދެ ޓީމް މުބާރާތުގެ ފައިނަލަށް ދަތުރުކުރާ ގޮތަށް މުބާރާތުގެ ފޯމެޓް ރާވާފަ އޮތީ. ރަސްދޫ ޓީމް ކުޅުނު ހުރިހާ މެޗެއް ނުވަތަ ލީގު ބުރުގެ ތިން މެޗު ވެސް ކާމިޔާބުކޮށް، އެމީހުން ފައިނަލުގެ ޖާގަ ހޯދި. ބޮޑުފޮޅުދޫ ލީގު ބުރުގަ ބަލިވީ ހަމައެކަނި ރަސްދޫ އަތުން. އެ މެޗު ވެސް ވީ ވަރަށް ވާދަވެރި މެޗެއްގެ ގޮތުގަ. ފައިނަލް މެޗުގެ ވާދަވެރިކަން އިންތިހާއަށް ބޮޑު. ފުރަތަމަ ހާފް ނިންމާލި ދެވަނަ ހާފްގެ ގާތްގަނޑަކަށް މެދަކާ ހިސާބަށް ދަންދެން ބޮޑުފޮޅުދޫ ލީޑުގަ އޮތް. އެހެންނަމަވެސް ނަތީޖާ އެނބުރިގެން ގޮސް މެޗު ނިމިގެން މިދިޔައީ ޕޮއިންޓެއްގެ، އާދެ، އެންމެ ގޯލެއްގެ ތަފާތުން މެޗު ކާމިޔާބުކޮށްގެން. އެއް ލަނޑު، އާދެ، 23-22ން މެޗު ކާމިޔާބުކޮށްގެން މުބާރާތުގެ ޗެމްޕިއަންކަން ރަސްދޫ ޓީމުން ހޯދި ހޯދުން ފާހަގަކުރަން ޖެހެނީ. މިއާއެކީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ މި މުބާރާތުގަ ވަރަށް ގިނަ ކުޅުންތެރިންނަކީ ހާއްސަކޮށް ރަސްދޫ ޓީމްގަ ގައުމީ ޓީމްގެ، ހޭންޑްބޯޅަ ގައުމީ ޓީމްގެ ބައެއް ކުޅުންތެރިން ވެސް ހިމެނިގެން ދިޔަކަން. އަދި މި ރަސްދޫގަ، ރަސްދޫއަށް ނިސްބަތްވާ ގައުމީ ޓީމްގެ ކުޅުންތެރިންތަކެއް ތިބީމަ އެމީހުންނަށް އޮތް އެޑްވާންޓޭޖެއް މުބާރާތުގަ ފެނިގެން ދިޔައީ. އެއާއެކީގަ މި މުބާރާތަކީ ހަމަ ރަށުން ބޭރު ނުވަތަ ރާއްޖޭން ބޭރުގެ ކުޅުންތެރިންނަށް ވެސް ވަކި އަދަދަކަށް ކުޅުމުގެ ފުރުސަތު ލިބޭ މުބާރާތެއް. އެގޮތުން ބޮޑުފޮޅުދޫ ޓީމަށް ބަލާއިރުގަ އެމީހުން ގައުމުން ބޭރުގެ އެއް ކުޅުންތެރިޔަކު މުބާރާތުގަ ކުޅުނުކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. މި މުބާރާތާ އެކީގަ މި ފެސްޓިވަލްގަ ދެން ކުރިއަށް ގެންދިޔަ މުބާރާތަކީ ވޮލީބޯޅަ މުބާރާތް. ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ތޮއްޑޫން ދިފާއުކުރީ ފައިނަލްގަ ސީދާ ތިން ސެޓުން ރަސްދޫ ބަލިކޮށްގެން. ފައިނަލް މެޗުގެ ސެޓުތައް ތޮއްޑޫ ޓީމުން ގެންދިޔައީ 25-23، 25-19 އަދި 25-20ން. ތޮއްޑޫ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ ކުޅުނު ހުރިހާ މެޗެއް ވެސް ކާމިޔާބުކޮށްގެން. ލީގު ބުރުގަވެސް ތޮއްޑޫން ރަސްދޫ ބަލިކުރި. މުބާރާތުގަ ރަސްދޫ ބަލިވީ ހަމައެކަނި ތޮއްޑޫ އަތުން. މުބާރާތުގަ ކޮންމެ ޓީމަކަށް ވެސް ރަށުން ބޭރު އެއް ކުޅުންތެރިން ކުޅުމުގެ ފުރުސަތު ދިން. ގިނަ ޓީމްތަކުން ކުޅުނީ ގައުމުން ބޭރުގެ ކުޅުންތެރިއެއް ހިމަނައިގެން.